이렇게 오랫동안 걷다가 진짜 나랑 똑같이 걷는 사람들을 보며 되게 다양한 사람들이 있잖아요. 공허하게 정말 천천히 걷는 분들도 계시고 진짜 누구보다 빠르게 뛰시는 분들도 계시고 걸을 때 되게 생각을 많이 하게 되니까 굉장히 좋은 것 같아요. 건강에도 좋고 뭔가 맨날 요즘에 막 작은 액정만 바라보고 먼 곳을 잘 보지 않고 살잖아요, 요즘에. 근데 산책할 때 정도야 멀리에 있는 건물들도 야경들도 바라보면서 사람들도 구경하면서 걷는 게 정말 좋더라고요. 뭔가 요즘 들어서 되게 그런 생각을 많이 하는데 뭔가 신호등이 있으면 항상 노란불과 빨간불 사이에 있는 것 같은 느낌? 신호등이 노란불일 때 우리가 막 속도를 더 내서 지나가야 할지 멈춰서야 될지 되게 갈등을 많이 하잖아요. 근데 뭔가 요즘에 노란불과 빨간불의 경계선에서 살고 있는 것 같은 느낌이 너무 많이 들어요. 뭔가 정말 어렸을 때는 항상 뭐 당장 이루어지진 않지만 계속 뭔가 파란불인 속도로 여유롭게 자유롭게 지냈던 것 같은데 생각보다 그때로 돌아가고 싶지 않다 그렇지 않다 하기도 했었는데 요즘에는 그때도 진짜 좋았었는데 다시 돌아가면 지금보다 더 잘 살고 있을까? 그런 생각도 해보고 한 20분만 더 걸으면 여의도가 나을 것 같은 느낌적인 느낌이야. 파란불은 무조건 가야 하고 안 가면 다른 사람들이 얼른 가라고 재촉하잖아. 그쵸. 그럴 때도 있죠. 근데 그거는 되게 도시적인 발상이고 되게 한산한 신호가 정말 왜 있어야 하지 할 정도로 한산한 시절이나 그런 장소나 그런 곳을 가본다면 파란불 그럴 때 굳이 내가 10km로 가도 또 30km로 가도 50km로 가도 누가 뭐라고 할 사람이 없잖아요. 뭔가 그때가 신호는 있지만 아무도 뭔가 되게 억압하고 재촉하고 그렇지 않았던 그 어릴 때가 생각이 난다 그런 거죠. 되게 살면서 예전에 나 그런 얘기를 한 적 있잖아요. 그 제 왼쪽 가슴에 있는 타투 중에 하나가 의미가 절대 남 탓하지 말자 그런 내용의 타투다라고 이야기한 적 있었는데 오히려 반대로 남탓 할 것도 없고 진짜 너무 막
감사한 일 투성인 것 같아. 진짜 되게 많은 감정들이 있는데, 와, 정말 감사할 거리 찾아다니면서 지내도 부족할 것 같은 시간들인데, 되게 주책맞게 막 그 옛날 생각도 해보고, 막 과거에 있었던 사람들이나 그런 사람들 하고 겪었던 일들 떠올려 보면은, 아, 진짜 고맙고 되게 아름다웠던 기억들이 되게 많았는데 라는 생각이 최근에 많이 들더라고요. 근데 진짜 그 남 탓하지 말자, 이 말 진짜 되게 좋은 것 같아요. 저는 솔직히 좌우명이라고까지는 생각한 적이 없는데, 좌우명으로 삼아도 되게 좋은 말인 것 같아요. 그렇다고 막 내 탓이야 막 이런 너무 자기 스스로를 막 자책하는 그런 건 좀 나쁘지만, 진짜 남 탓만 조금만 안 하고 살잖아? 되게 훨씬 좋은 일 되게 많이 생겨요, 생각보다. 그리고 좋은 사람들도 많이 생길 거고.